여름을 시원하게 만드는 비법, 작지만 강력한 무선 선풍기 리뷰. 이걸 나만 모르고 있었네. 쿠팡에서 신일 투에드 BLDC 무선 탁상용 선풍기가 있다고 해서 바로 가져와 봤음. USB 충전식이라서 충전 후 어디든 간편하게 쓸 수 있더라고. 특히 2개의 헤드 방향 조절이 가능해서 내가 원하는 방향으로 바람을 받을 수 있어 완전 짱. 공부할 때 아이들이 더위를 식히기 딱 좋고, 디자인도 깔끔해서 책상 위에 두기에도 부담 없지. 물론 완전 무소음은 아니지만 소음은 보통 수준이라 괜찮아. 여름철 에어컨 보조로 쓰면 정말 유용할 듯. 너무 마음에 들어서 별 5개.